สวัสดีจ้า มื้อนี้พามาเบิ่งอันพระอาทิตย์ตกดินนะจ๊ะเนาะ บ่ได้ค่ำดอกจ้ะ ประมาณ 4 โมงนี่จ้ะ แต่ว่าใกล้สิตกแล้วล่ะจ้ะ ถ้าบ่ฟ้าวนำก็บ่ทันจ้ะ ช่วงนี้ก็เป็นช่วงโควิดเนาะจ้ะเนาะ ไปไสก็บ่ได้ กลับบ้านก็บ่ได้ แต่ว่าก็ย่างออกมาสูดอากาศ ได้รับแสงแดดก็ดีจ้ะ คิดฮอดบ้านหลายหลายจ้ะ จริงๆ แล้วก็หนาวหนาวเด้นี่จ้ะ แต่ว่าอยากให้พี่น้องได้ชมอากาศ ได้เห็นดวงพระอาทิตย์นำกัน ก็เลยเลิกงานแล้วก็เลยฟ้าวมานี่ล่ะจ้ะ คิดฮอดทุกผู้ทุกคนจ้ะ อยากให้ทุกคนรักษาสุขภาพ ช่วงโควิดนี่ก็ดูแลตัวเองเด้อจ้าเด้อ เวลามีเวลา การย่างออกกำลังกาย รักษาสุขภาพ สวยงามเนาะจ้าเนาะ